హలో ఫ్రెండ్స్, వెల్కమ్ టు మీనింగ్ ఇన్ తెలుగు ఛానల్. ఈరోజు వర్డ్ ఏమిటంటే బ్లిజర్డ్. దీని తెలుగులో మంచు తుఫాను. దీనికి సంబంధించిన కొన్ని ఎగ్జాంపుల్ చూద్దాం. వాటితో ఇంకా బాగా అర్థం చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్, ఫస్ట్ది వి గాట్ స్టక్ ఇన్ ఏ బ్లిజర్డ్. అంటే తెలుగులో మేము మంచు తుఫానులో చిక్కున్నాము. దీని నెక్స్ట్ ఎగ్జాంపుల్ అండ్ ఫైనల్ ఎగ్జాంపుల్, ద బ్లిజర్డ్ వాజ్ స్టిల్ ర్యాగింగ్ అవుట్ సైడ్. అంటే తెలుగులో బయట మంచు తుఫాను ఇంకా ఉధృతంగా ఉంది. దీనికి సంబంధించిన కొన్ని ఫోటోలు చూద్దాం. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.